އައްސަލާމު ޢަލައިކުމް. މީ އަޅުމެންގެ ފުރަތަމަ، މި ޓޯކް ޝޯގެ އެންމެ ފުރަތަމަ އެޕިސޯޑް މަގޭ މުޖްތަމަޢު. ހުރިހާ ބޭފުޅުންނަށް ވެސް މި ޕްރޮގްރާމަށް، މި އެޕިސޯޑަށް ވަރަށް ބޮޑަށް މަރުޙަބާ. މިއަދުގެ މި ހާއްސަ އެންމެ ފުރަތަމަ އެޕިސޯޑްގަ އަޅުމެން ވާހަކަ ދައްކާލަން މި އުޅެނީ އަސްލު ވަރަށް މި މުޖްތަމަޢުގަ އަޅުމެންނަށް ވަރަށް މުހިއްމު މައުޟޫޢަކާ ބެހޭގޮތުން، އެއީ އަޅުމެންގެ ކުޑަކުދިންގެ ރައްކާތެރިކަން. ދެން އަޅުގަނޑާއެކު ހަމަ މި އެޕިސޯޑްގަ މި ޕެނަލިސްޓުން ގޮތުގަ ވާހަކަ ދައްކާލަން މި ބައިވެރިވެލަނީ އާފިޔާ މޭމް، ޝިހާބް ސަރ އަދި ސޮފޫ. ތިން ބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. ދެން އަޅުމެންގެ ހަމަ މި ކޮންމެސް ވަރަކަށް ކުރިއަށްދާނެ ގޮތް އަޅުގަނޑު ކިޔާދޭނަން. ހަމަ ޓޯކް ޝޯއެއް ގޮތަށް ކުރިއަށްދާނެ. އަޅުމެން ބަލުވާ ބެހޭގޮތުން ހަމަ ޚިޔާލު ބަދަލުކޮށް ވާހަކަ ދައްކާ މިކަހަލަ ގޮތަކަށް ކުރިއަށްދާނީ. އެހެންވީމަ އަޅުގަނޑު ފުރުސަތު ދޭނަން ޝިހާބް ސަރއަށް ފުރަތަމަ. އާދެ، މީ އަޅުގަނޑުގެ ހިތާ ވަރަށް ގުޅިފަ އޮންނަ މައުޟޫޢެއް ކުޑަކުދިންގެ މައުޟޫޢަކީ. ދެން ޚާއްޞަކޮށް ކުޑަކުދިންގެ ރައްކާތެރިކަން ދެއްތޯ؟ ކުޑަކުދިން ރައްކާތެރިކަމޭ ބުނީމަ އަޅުގަނޑު އެންމެ ފުރަތަމަ ކަމަކަށް ދަންނަވާލަން ބޭނުންވަނީ ކުޑަކުދިންނަކީ އަޅުގަނޑުމެންނަށް މާތް ﷲ މިންވަރު ކުރައްވާފައިވާ ވަރަށް ބޮޑު އަމާނާތެއް އިނގޭތޯ؟ އަޅުގަނޑުމެން މި އެހެންކަމުން އަޅުގަނޑުމެން ކުދިން ކަންތައް އަޅުގަނޑުމެން ކުރިއަށް ގެންދަން ޖެހޭނީ އެ ބީދައިން އެ ވިސްނުމުގަ އެ އަމާނާތަށް އަޅުގަނޑުމެން ހުރުމަތްތެރިކޮށް ހިތާ ގޮތަށް. ދެން އަޅުގަނޑަށް އަބަދުވެސް ހަނދާން ހުންނަނީ އަޅުގަނޑުމެންގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް، އެކަލޭފާނުގެ ތުއްޕުޅު ކާފަ ދަރިކަލުން. ކާފަ ދަރިކަލުންނާ ދޭތެރޭގަ ކަންތައް ކުރެއްވި ގޮތުގެ ވާހަކަ ކެތްތެރިވަޑައިގެން މިންވަރު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އެންމެ ކުއްތަންވެވޮޑިގެން، އެންމެ ކުއްތަންވާ ވަގުތު އެއީ ސަޖިދައިގަ އޮންނަ. ސަޖިދައިގަ އޮންނަ ވަގުތުވެސް އެ ކުދިންގެ ކަންތައްތަކަށް ކެތްތެރިވަޑައިގެންނެވިކަން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެއްތޯ؟ އެހެންވީމަ އެއީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ކުދިންނާ ދޭތެރޭގެ ކަންތައްތައް އަޅުގަނޑުމެން ކުރުމުގަ ކުދިންގެ ހައްގުތަކަށް ރައްކާތެރިވުމަށް، ކުދިންނަށް ރައްކާތެރިކަން ދިނުމުގަ އަޅުގަނޑުމެން އެންމެ އިސްކުރަން ޖެހޭ ކަމަކީ ކެތްތެރިކަން. އަޅުގަނޑުމެންގެ ދަރިންނާ މެދު އަޅުގަނޑުމެން ކެތްތެރިވާން ޖެހޭނެ. އެކުދިންނަކީ ބޮޑެތިވެފަ ފުރާ ފުރިހަމަވެފަ ތިބި ބައެއް ނޫންކަން އަޅުގަނޑުމެން ދަންނަން ޖެހޭނެ ދެއްތޯ؟ އެހެންވީމަ ކުދިން ކުދިންނަށް ވާ ގޮތަކީ އެކުދިން ދަސްކުރާ ބަޔަކަށްވުން. ކުށްކުރެވި ކުށުގެ ތެރޭގަ އެކުދިން ކަންކަން ދަސްކުރާ ބަޔަކަށްވުން. އެހެންވީމަ، މި ފުރަތަމަ ވާހަކައަކަށް އަޅުގަނޑު ދަންނަވާލާ ހިތް އޮތީ، ކުޑަ ކުދިންގެ ރައްކާތެރިކަމަށް ވާހަކަ ދައްކާއިރު އެންމެ މުހިއްމު އެއްކަމަކީ އެކުދިންނާ މެދު އަޅުގަނޑުމެން ކެތްތެރިވުމޭ، އެކުދިންނަށް ލޯބިދިނުމުގަ ވެސް، އަދި އެކުދިން ތަރުބިޔަތު ކުރުމުގަ ވެސް، އަދި އެކުދިންނަށް އަޅުގަނޑުމެން އަދާކުރަން ޖެހޭ އެހެން ވާޖިބުތައް އަދާކުރުމުގަ ވެސް ކުދިންގެ މައްޗަށް ކެތްތެރިވަމާ ހިނގާށޭ. އެއީ ދެން ފުރަތަމަ ވާހަކައަކަށް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވާ ވާހަކައަކީ. ތެންކް ޔޫ އިނގޭ ޝިހާބް ސަރ. ޔާ. ޔާ. މިހާރު ވަރަށް ބޮޑަށް ތި އަލިއަޅުވާލީ އިސްލާމް ދީނުގަ ވެސް ކުޑަކުދިންގެ ރައްކާތެރިކަމަށް އެ ނަޒަރިއްޔާ ވަރަށް ބޮޑަށް ތި އަލިއަޅުވާލީ ދެއްތޯ؟ އަޅުގަނޑު އަޑު ލިބޭތޯ އެބަ؟ އާ، ބަރާބަރަށް ލިބޭ. ދެން ބަލާލަމާ ހިނގާދޯ މުޖުތަމަޢުގަ، އޭޒް އަ މުޖުތަމަޢު، އޭޒް އަ ސޮސައިޓީ އަޅުމެން ކިހިނެއްތޯ ކުޑަކުދިންގެ ރައްކާތެރިކަން އެންމެ ބޮޑަށް މި މައިންބަފައިންގެ ގޮތުގަ މުޖުތަމަޢުއެއްގެ، އަނެއް މި ބެލެނިވެރިކަމުގެ ދަށުގަ ވެސް ކުޑަކުދިން އެބަވޭ. ހަމައެކަނި މައިންބަފައިންގެ ބެލެނިވެރިކަމުގެ ދަށުގަ ނޫން ކަންނޭނގެ ކުޑަކުދިން މި ވަނީ ދޯ. އާފިޔާ މޭމް، މިއާ ބެހޭ ގޮތުން އެއްޗެއް އެޑް ކޮށްލަން ބޭނުންތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް މުހިންމު ވާހަކައެއް އަޅުގަނޑު މި ދައްކަނީ ކުޑަކުދިންގެ ވާހަކަ. ދެން ޝިހާބު ފާހަގަކުރެއްވި އަޅުގަނޑު ހަމަ ފުރިހަމަ އެ ހުރިހާ ވާހަކަތަކަށް އަޅުގަނޑު ތާއީދު ކުރާ ހަމަ ގަބޫލު ކުރާ ވާހަކަތަކެއް އެއީ. ދެން އޭގެ އިތުރުން އަޅުމެން އެބަ ބަލާލަން ޖެހޭ އަޅުމެންގެ ރާއްޖޭގަ ކުޑަކުދިންގެ ގާނޫނުތައް، ވަރަށް ގިނަ ގާނޫނުތައް ކުޑަކުދިން ރައްކާކޮށްދީފަ. ދެން ހާއްސަ ގޮތެއްގަ މި ކުޑަކުދިންގެ ގާނޫނު 991 އެއީ ހުރިހާ ގޮތަކަށް ބަލާއިރު އަޅުގަނޑު ދަންނަވާނީ ފުރިހަމަ ގާނޫނެކޭ. އެ އިސްލާހު ކުރަން ޖެހޭ. އެހެންނަމަވެސް އަޅުމެން މުޖުތަމަޢުގެ ހުރިހާ މީހުންގެ ޒިންމާ ހަގީގަތުގައި އެބަ ކުޑަކުދިން އެ ގާނޫނު ހިމަނާފަ. އޭގެ މާނައަކީ އަޅުމެން އަބަދުވެސް މި ވިސްނަނީ ކުޑަކުދިންގެ ހައްގުތަކާ، ކުޑަކުދިންގެ ރައްކާތެރިކަމާ، ކުޑަކުދިންގެ ކަންތައްތަކާ ބެހޭނީ މައިންބަފައިންނޭ. ދެން އަންނަ ބަޔަކަށް އަޅުގަނޑު މި ކިޔަނީ މަދްރަސާގެ ޓީޗަރުންނޭ. ދެން އެހިސާބުން އަޅުގަނޑުމެން ފުއްދާލަނީ. އެހެނެއް ނޫން. ޝިހާބް ފާހަގަކުރެއްވިހެން އެބަ ވަރަށް ފުޅާކޮށް އަޅުގަނޑު މުޖްތަމަޢުގެ ކޮންމެ މީހެއްގެ ބޮލުގަ އެބަ އޮތް އެ ޒިންމާ. މާނައަކީ ސްކޫލުން ގެޔަށް އަޔަސް، ގޭތެރޭގަ ކުއްޖާ އުޅުމުގެ ތެރޭ ހަމަ އެއާއެކު މުޅި ވަށައިގެންވާ މާހައުލު، މަގުމަތީގަ، އިޖްތިމާޢީ ކަންކަމަށް މިހެން އުޅޭ ހުރިހާ ބައެއްގެވެސް އަޅުމެންގެ ޒިންމާ ވަރަށް ބޮޑޭ. ހަމަ އެއާއެކު އަޅުމެން މި ކިޔާ ނޭބަސް ނުވަތަ އަވަށްޓެރިން އެމީހުންގެ ޒިންމާވެސް ހަމަ ވަރަށް ބޮޑު. އެ މިސާލަކަށް ދަންނަވާ ނަމަ، މި ގޭތެރެއިން ކުއްޖެއް ވަރަށް ގަދައިން އަބަދު އަބަދު ރޯ އަޑު އަޅުގަނޑު ވަރަށް އުނދަގޫވޭ. އަޅުގަނޑު ބައެއް ފަހަރު ރިޕޯޓް ކުރަން ވެސް ބޭނުންވޭ. އެއީ ކުއްޖަކު އެގޮތަށް ބާރަށް ރޯނީ ކޮންމެސް ކަމެއް ވެގެން ނޫންތޯ؟ ނުވަތަ މި މަގުމަތީ ދާއިރުވެސް ހަމަ ވަރަށް ގިނައިން ކުދިންނަށް ނިކަމެތި ބަހުން އެބަ ވާހަކަ ދައްކާ ހަދާ. އަނިޔާ ކުރާތަން ވެސް ފެނޭ. ދެން މިކަހަލަ ކަންތައްތަކަކީ އަޅުމެން މުޖްތަމަޢު އެއްކޮށް އެކީގަ އަތްގުޅުވާލައިގެން މަސައްކަތް ނުކުރާ ކަމުގަ ވަންޏާ އަޅުމެން ކުޑަކުދިންނަކަށް ރައްކާތެރިކަމެއް ނުލިބޭނެ. ދެން އަބަދުވެސް އަޅުމެން މި ކިޔަނީ ކޮންމެސް ޖެން ޒީ ނުވަތަ ކޮންމެސް މި ޖެނެރޭޝަންގެ ގެޕެއްގެ ވާހަކަ ދައްކާއިރު އަޅުމެން ފުރަތަމަ އެންމެ އިސްކަން ދޭން ޖެހެނީ ޝިހާބް ވިދާޅުވި އިސްލާމް ދީނަށް. އިސްލާމް ދީނުގަ ވަރަށް ޞަރީޙަކޮށް އެބަ ކުޑަކުދިންގެ ކަންތައްތައް ކުރުމުގަ މައިންބަފައިން ސްކޫލް ތެރެއިން މުޖްތަމަޢު ތެރެއިން އަޅުމެންނަށް ކުރެވޭނީ ކޮންކަހަލަ ކަންތަކެއްތޯ، ރައްކާތެރިކަން ގެނެސްދެވޭނީ ކިހިނެއްތޯ. އަޅުން ދެކޭ ގޮތުގަ މި ކުޑަކުދިންގެ ރައްކާތެރިކަމަކީ މުޅި މުޖްތަމަޢު އެއްކޮށް ޒިންމާވާން ޖެހޭ ކަމެއް. ތެންކް ޔޫ. އާދެ، ޝުކުރިއްޔާ އިނގޭތޯ ވަރަށް ބޮޑަށް. ދެން ސޮފޫ ހަމަ، ސޮފޫއަކީ ޓީޗަރެއް ގޮތުގަ ވެސް ހަމަ ހަރަކާތްތެރިވެފަ މިހާރުވެސް ހަމަ ވަރަށް ގިނަ ކުދިންތަކަކަށް ކިޔަވަ ދިނުމުގެ މަސައްކަތުގަ އުޅުއްވާ ބޭފުޅެއް. އެހެންވީމަ ހަމަ މި ސޮފޫގެ އަހާލަން ބޭނުންވަނީ އޭޒް އެން އެޑިއުކޭޓަރ، މި އިލްމު ފޯރުކޮށްދޭ މީހެއްގެ ހައިސިއްޔަތުން ނުވަތަ ސްކޫލްގެ މާހައުލަކީ ވެސް އަޅުމެންގެ މި ކުދިންގެ ދެވަނަ މި ގޭތާ ދެއްތޯ؟ އެހެންވީމަ ކިހިނެއްތޯ ސްކޫލެއް ތެރޭގަ ނުވަތަ އެކަހަލަ މި މާހައުލެއްގެ ތެރޭގަ މި ކުދިންގެ ރައްކާތެރިކަން އަޅުމެން ކަށަވަރު ކުރާނީ؟ އައްސަލާމު ޢަލައިކުމް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އިނގޭތަ؟ މިހާރު ކުޑަކުދިންގެ ރައްކާތެރިކަމޭ މި ދައްކަނީ އަޅުމެން ހާއްސަކޮށް މި ކުޑަކުދިންގެ އަނެއްހެން ބުނަންޏާ އުނގެނުން އެބަ ފެށޭ ހަމަ އެންމެ ތުއްތުރުން ފަށައިގެން. ދެން ގިނަ ފަހަރަށް ސްކޫލެއް މި އޮންނަނީ ރަސްމީކޮށް އެ ކުދިންގެ މި އެއްކަލަ ލާނިން އެ އޮންނަ ތަނެއްގެ ގޮތުގަ. އެހެންވީމަ ބޮޑަށް ސްކޫލް އަޅުގަނޑުމެންނަށް މި ކިޔެނީ. ހަގީގަތުގަ މިހާރު މި ހުރި ގާނޫނުތަކުން ވެސް އެބަ ރައްކާތެރިކަން ކަށަވަރުކުރަން ލިޔުމުގަ އެބަ އޮވޭ މި ކަންތައްތައް މިގޮތަށް ކުރަން ވާނެ ކަމަށް. އެހެން ނަމަވެސް އަޅުމެންނަށް ފެނިގެން މިދަނީ އެ ކަންތައްތައް އެގޮތަށް ނުހިނގާތަން. އެހެންވީމަތާ ސްކޫލު ނިންމާފަ ކުދިން މުޖުތަމަޢު ނިކުންނައިރުގަ އެ ކުދިންގެ ކިބާގަ އެ ހަރުލަންވާ މި ކަންތައްތައް ނުފެންނަނީ ހަގީގަތުގަ. އެހެންވީމަ ކޮންމެސް ހިސާބަކުން އެބަ އޮވޭ އޭތި ވަރަށް ބޮޑަށް އަނެއް ގޮއްސަ. އެހެންވީމަ ދެން އަޅުގަނޑު އަނެއް ސްކޫލެއްގަ ނޫން ކިޔަވައިދެނީ. އެހެން ނަމަވެސް ހަމަ މި ޓިއުޝަން ކްލާހެއްގަ އަޅުގަނޑަށް ފެންނާނެ ގާތްގަނޑަކަށް 10 ވަރަކަށް 5 ވަރަކަށް ކުދިން އެއްތަނެއްގަ އެއް މާހައުލެއްގަ ކިޔަވާއިރުގަ ކުދިންގެ ކިބާގަ މި ހުންނަން ޖެހޭ ވަކި ސިފަތަކެއް ވަރަށް ބޮޑަށް އެކުދިންގެ މި އެކަ ރައްކާތެރިކަން ބޭނުން ވެދާނެ ކަންތައްތަކަކާ ގުޅުން އެބަ ހުރޭ. އެކުދިން އަނެއް އަމަލު ކުރާ ނޫނިއްޔާމު އެކުދިން ބިހޭވިއާ ހުންނަ ގޮތުން އެބަ ގަބޫލު ކުރެވޭ، މި ކަންތައްތައް މިހެން މި އަންނަނީ ކޮންމެސް ހިސާބެއްގަ އަސްލު ރައްކާތެރިކަން ނުލިބޭތީއޭ. ހަމަ ދެން ޓީޗަރެއްގެ ހައިސިއްޔަތުން ވަރަށް ކަންބޮޑުވެސް ވާ ކަމެއް އެއީ ހަގީގަތުގަ، ކީއްވެގެން ބާއޭ މިސާލަކަށް އެކަންތައްތައް ރަނގަޅު ނުކުރެވި މި ހުންނަނީ. މި ވަރަށް ގިނަ ގާނޫނުތަކަކުން އެބަ ހުއްޓޭ ކުދިންނަށް ރައްކާތެރިކަން ދޭން އަންގާފަ. އެކަމަކު މިސާލަކަށް އަޅުގަނޑާ އެއްކޮށް ކުދިން މި ހޭދަވާ ވަގުތު ތެރޭގަ އަޅުގަނޑަށް މި ފެންނަނީ އެނޫން ގޮތަކަށް އެ ކަންތައްތައް ގޮއްސަ އޮންނަތަން. ދެން ހަގީގަތުގަ އަޅުމެން ކުޑަކުދިންނޭ މި ކިޔަނީ، ކުޑަކުދިންނޭ ކިޔަސް މާދަމާގެ މުސްތަގްބަލްތާ މީ. އެހެންވީމަ، ހަމައެކަނި ކުޑަކުދިންގެ ގޮތުގަ މިއަދު ވިސްނައިގެން ނުވާނެ އެއީ ހަމައެކަނި ކުޑަކުދިން ކަމަކަށް. މާދަމާގެ މުސްތަގްބަލް ވީމަ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ އެއަށްވުރެ ބޮޑަށް. ދެން މި ވާގޮތަކީ އޭގެ މާނައަކީ މިސާލަކަށް އަޅުމެން ކަމެއް ކުރަން ނުވަތަ ކަމެއް ނުކުރަން ކުދިންނަށް މި ބުނެދެނީ. އަސްލު ހަގީގަތުގަ އެ ކުއްޖާ އަބަދު އެ އުމުރުގަ ހުންނާނެ ކަމަކަށް ނޫންތާ އަޅުމެން އެ ވާހަކަ ބުނާނީ ވެސް. މާދަމާ އެކުއްޖާ ފުރާ ފުރިހަމަވެގެން ނޫނީ މުޖުތަމަޢަށް ނިކުންނައިރުގަ އެ ކުއްޖާގެ ފަރާތުން ފެންނަން ބޭނުންވާނެ ކަންތައް ނޫނީ ވަކި ގޮތަކަށް ވަކި ރޯލް މޮޑެލްއަކަށް އެ ކުއްޖާ ބައްޓަން ކުރަން ކުރާ ކަންތައްތަކެއްގެ ގޮތުގަ އަސްލު މި ކަންތައްތައް މި އަންނަނީ. އެހެންވީމަ އެ ހިސާބުން އެ ކުއްޖާ ގެންދިއުމުގެ ޒިންމާ މި ނަގާ ހުރިހާ އެންމެން އެ ޒިންމާ ނަގަން އަސްލު މި މުހިއްމުކަމެއް މި ދޭންޖެހެނީ. އެއީތާ އަސްލު އަޅުގަނޑުމެންނަށް ކުދިން ރައްކާތެރި ކޮށްދެވުމަކީ. އެހެން ނޫނިއްޔާމު މި އެންމެންގެ ޒިންމާ އަދާ ނުކުރެވިގެން ދާއިރުގަ ހަގީގަތުގަ މި އޮންނަނީ އެ ޒިންމާ އަދާ ނުކުރެވިގެން ކުދިންނަށް ދޭންވާ ރައްކާތެރިކަން ނުދެވިފަ. އެއީ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވި ކަމަކީ. ދެން ކުޑަކުދިންގެ ރައްކާތެރިކަމުގެ ވާހަކަ އަޅުމެން ދައްކާއިރުގަ، މި ކުޑަކުދިންނަށް ހަމައެކަނި މި ޖިސްމާނީ އަދި ނަފްސާނީ ރައްކާތެރިކަން ވެސް އެބަ އަޅުމެން ޖެހޭ ކަންނޭނގެ ކަށަވަރުކޮށްދޭން ދޯ. އެހެންވީމަ މިކަމުގަ ހަމަ ގައިމުވެސް މި ރާއްޖޭގަ މި ގާނޫނަކުން އެބަ ލާޒިމް ކުރޭ ކުޑަކުދިންގެ ރައްކާތެރިކަން ވަރަށް ބްރޯޑްކޮށް. އެހެން ނަމަވެސް، މި އަޅުމެންނަށް ދެންވެސް އޮފޫ ފާހަގަކުރި ގޮތަށް ފެނިގެން މިދަނީ ވަރަށް ބޮޑަށް އެކަންތައްތައް ނެގްލެކްޓް ކުރެވިފަ ހުރި މަންޒަރު. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ ކޮބާބާއޭ މި ކަންތައްތަކަށް ހުރި ގޮންޖެހުންތަކަކީ، ޝިހާބް ސަރ؟ އާދެ، މީގަ މި ވާގޮތަކީ، އަޅުގަނޑު ދެކޭ ގޮތުގަ، އަޅުގަނޑުމެންގެ ރާއްޖޭގަ މިހާރު ދިމާވެފައި އޮތް، އަޅުގަނޑު އަމިއްލަ ނަޒަރުގަ ދެކޭ ގޮތުގަ އެންމެ ބޮޑު އެއް މައްސަލަޔަކީ، މި ގާނޫނުތައް މާ ގިނަވުން. އަޅުގަނޑަށް މި ރާއްޖޭގެ ވެރިކަން އެއްދުވަހު ކުރަން ލިބިއްޖިއްޔާ ކުރާނެ ކަމަކީ ގާނޫނުތައް މަދުކޮށްފަ ގާނޫނުތަކުގެ ދިގުމިން، ގާނޫނުތައް ކުރުކުރުން. އިނގޭތޯ؟ އެއީ، އެހެން މި ދަންނަވަނީ، އަޅުގަނޑުމެން އެއްވެސް މީހަކު މިސާލަކަށް ލޯބިވާން އަޅުގަނޑުމެން އެއްވެސް މީހަކަށް ބޭނުންވޭތޯ ގާނޫނެއް؟ ލޯބި ދޭން ގާނޫނެއް ބޭނުން. އެއީ އިންސާނާގެ އަސާސީ ސިފައެއް އެއީ. އެހެންވީމަ، ރައްކާތެރިކަމަކީ ވެސް އިންސާނުންގެ އަސާސީ ސިފައެއް. ދެން ގާނޫނު އަޅުގަނޑުމެން ހަދަން ޖެހޭ އަޅުގަނޑު ދެން މިހެން ދެންނެވިޔަކަސް، އަޅުގަނޑު ދެން ތަންކޮޅެއް ކަންބޮޑުކޮށްލަން އެހެން ދެންނެވި. އެހެންނަމަވެސް ގާނޫނު ހެދިކަމުގަ ވެސް އަޅުގަނޑު ދަންނަވަން މިއުޅުނު ވާހަކަޔަކީ، އަޅުގަނޑުމެން ބަލާގެން ނުވާނެ އަޅުގަނޑުމެންގެ ކުދިންގެ ރައްކާތެރިކަން ހޯދަދޭ އެއްޗަކީ ގާނޫނެއް ކަމަކަށް. އަޅުގަނޑުމެންގެ ކުދިންގެ ރައްކާތެރިކަން ހޯދާދޭނީ އަޅުގަނޑުމެން. އޭގެ މާނަޔަކީ، ރަށެއްގެ ވެއްޖިއްޔާ އާފިޔާ ވިދާޅުވި ގޮތަށް ރަށު ކައުންސިލް، މި އަދި ރަށުގަ ތިއްބަވާ ކަމުވޮށިގެންވާ ބޭފުޅުން، ގައުމުގެ ވެއްޖިއްޔާ ގައުމުގެ އިސް ސަފުގަ ތިއްބަވާ ބޭފުޅުން، މީ ކުދިންގެ ރައްކާތެރިކަން ހޯދާދޭނެ ބަޔަކީ. ދެން ކުދިންގެ ރައްކާތެރިކަން ހޯދާ ދިނުމަށްޓަކާ މުއައްސަސާތަކުގެ ދައުރު ވަރަށް، ވަރަށް މުހިއްމު. މުއައްސަސާތަކުގެ ދައުރު ވަރަށް ސާފުކޮށް ގާނޫނުގަ ބަޔާންކޮށްފައި ވޭ. އެހެނަސް ބައެއް ފަހަރު ވާގޮތަކީ މުއައްސަސާތަކުން ވެސް، އަޅުގަނޑު ދެން މިހާރު ވަރަށް ގިނައިން ދެކެވޭ ވާހަކައެއް މީ އެކަލަ. އެތަންތަން ވެސް ވަނީ ބޮޑެތި ބިއުރޮކްރަސީތަކަށް ވަނީ. އެހެންވީމަ، މި ރާއްޖޭގަ އެތައް ބައިވަރު މުއައްސަސާތަކެއް ކުޑަކުދިންނަށްޓަކާ ހެދިފަ ހުރިއިރުގަވެސް އަދިވެސް އަޅުގަނޑުމެންނަށް ވަރަށް މަދު ދެތިން ތަނެއް ނޫނީއަކާ ނެތް ކުދިން ގޮސް ވަދެވޭ ގޮތަކަށް ހަދާފަ ހުރި ތަންތަނެއް ނެތް. އިނގޭތޯ؟ މިދެންނެވީ އަނެއް މި ހަމަ އެ ކަމާބެހޭ އިދާރާތައް ވެސް މި 14/12 އެއީ ދެން ވަރަށް ކާމިޔާބު މަޝްރޫއެއް ގޮތުގަ އަޅުގަނޑު ދެކެނީ. އެ ހަމަ ކުޑަކުދިން ގުޅާލާ އަޅުގަނޑު މި އެއްފަހަރު އެތަނަށް ގުޅުއްވާ ބޭފުޅަކު ވިދާޅުވި، އެ ކުދިން ގުޅޭ ޕިއްޒާ ހޯދަން ވެސް. ގޭގެ އެއްކަލަ މި ޕިއްޒާ މި އޯޑަރު ކޮށްފަ ލަސްވީމަވެސް، އެ ކުދިންނަށް އެބަ އެނގިފަ އޮވޭ ތިމަންނަމެންނަށް ކަމެއް ނުވީމަ ތިމަންނަމެން ކަންބޮޑުވީމަ ޝަކުވާ ކުރަން ގުޅަންވާ ނަންބަރެއް އެބަ ހުރިކަން 14/12. އިނގޭތޯ؟ އެއީ ވަރަށް ރަނގަޅު މަޝްރޫއެއް އަޅުގަނޑުމެންނަށް އިރާދަކުރެއްވިޔާ ހިންގިފަ އޮތް. ހަމަ އެގޮތަށް ދެން ހުރި މަޝްރޫއުތައް ވެސް އެގޮތަށް އެކަލަ ކުޑަކުދިންނާ ރައްޓެހި މަޝްރޫއުތަކަށް އަޅުގަނޑު ބަދަލުކުރަން ޖެހޭ. އެއީ ކުދިންނަށް މި އެ ކުދިންނަށް ރައްކާތެރިކަން ހޯދާދިނުމުގެ އެންމެ މުހިންމު އެންމެ އެއްކަމަކީ އެކުދިން ބާރުވެރިކުރުން. މި ސޮފޫސް ވިދާޅުވި އެއްކަލަ އެކުދިންގެ ރައްކާތެރިކަން ހޯދުމަށްޓަކާ އެ ކުދިންނަށް މި އަނެއް އިސްނަގަން އެކުދިން އެކަމާ އުޅެން، އެކުދިންނަށް އަނިޔާ ލިބޭ ވަގުތު އެ އަނިޔާއިން ސަލާމަތްވުމަށްޓަކާ އެކުދިންނަށް ކުރާނެ ކަމެއް މި އެކުދިންނަށް އެނގިފަ އޮތުން. އެހެންވީމަ، ދެން މީގަ މިހާރު މިސާލަކަށް އަޅުގަނޑުމެން ސްކޫލް ސިސްޓަމްގަ ވެސް ހަމަ ރަނގަޅަށް ކުރާ ކަމެއްގެ ވާހަކަ ދަންނަވާ ކަމަށް ވަންޏާ، މި ބޮޑީ ޕާޓްސްގަ ހަމަ ކިޔަވާދިނުން ސްކޫލްތަކުގަ ވަރަށް ރަނގަޅަށް އެކަ ނޯ ބުނަން ދަސްކޮށްދިނުން ކާ ކަންތައް އެބަހުރި. މިދެންނެވި 14/12 މި ސާދަކަށް މި އަނެއް ބޮޑީ ޕާޓްސް ކިޔަވާދިނުން އެކަހަލަ ކަންތައްތައް ކާމިޔާބު ކުރަން އަދި އަޅުގަނޑުމެން އެ ލިސްޓަށް އިތުރު ކުރަން ޖެހޭ ވަރަށް ގިނަ ކަންކަން އެބަހުރި. މި ކުދިން ބާރުވެރި ކުރުވުމަށްޓަކާ ކުދިންނަށް، ކުދިން އަތަށް މި ހުނަރުތައް އެކުދިންގެ ރައްކާތެރިކަމަށް ބޭނުންވާ މި ހުނަރުތައް އެކުދިންނަށް މި އެކުދިން އަތަށް އެއީ ވާގޮތަކީ މި ދުނިޔެ މިއަދު އިއްޔެ އޮތްގޮތަކަށް ނޫން އޮތީކީ. އިނގޭތޯ؟ އެހެން އަޅުގަނޑުމެން އެންމެންނަށް އިނގޭ އިއްޔެ އޮތްގޮތަކަށް. އެހެންމަ ކުދިންނަށް ހުރި ނުރައްކާތައް ވަރަށް ގިނަ. އެހެންމަ އެ ކުދިންގެ ނުރައްކާތަކުން ސަލާމަތްކޮށްދޭ ބަޔަކަށް މައިންބަފައިން ވެގެން މިއަދު ވާކަށް ނެތް. އަދި މުޖްތަމަޢުގެ އަނެއް މި އިދާރާތައް އެކަނި ވެގެން އެ ކުދިންނަށް އެބަ ޖެހޭ މި އަޅުގަނޑުމެން ހޯދާ ދޭން އެ ނުރައްކަލެއް އަންނަތަން ފެނުނީމަ ނުވަތަ އަންނަހެން ހީވީމަ ގޮއްސަ މި އަނެއް މި އެކަމުން ހިމާޔަތް ހޯދާނެ ގޮތް ކުދިންނަށް ދަސްކޮށްދޭން އެބަ ޖެހޭ. އެއީ އަޅުގަނޑު ވަރަށް ދެކޭ ގޮތުގަ ވަރަށް މުހިއްމު ކަމެއް މި ގާނޫނާ މުއައްސަސާތަކާ ގުޅޭ ގޮތުން އަޅުގަނޑު ވާހަކަ ދައްކާ ކަމަށް ވަންޏާ. ދެން ޝިހާބް ސަރ ދެންމެ ފާހަގަކޮށްލާފި މި ކުޑަކުދިން ބާރުވެރިކުރުން. އަޅުމެންނަށް ގިނަ ފަހަރަށް މި އަޑުއިވެނީ މި ބާރުވެރިކުރުމުގެ ވާހަކަ ދައްކާއިރު އެމްޕަވަރ ކުރުން ދެއްތޯ މި އަބަދު އަންހެނުން ބާރުވެރި ކުރުވަން ޖެހޭ ވާހަކަ. އަޅުމެން ވަރަށް މަދުން ކަންނޭނގެ މި އަޑުއިވެނީ ކުޑަކުދިން ބާރުވެރި ކުރުވަން ޖެހޭ ވާހަކަ. ދެން އެކަލަ މި ކުޑަކުދިން ބާރުވެރި ކުރުމޭ ބުނީމަ އޭތި ނަގާގަނެވެނީ ވެސް އޭގެ އަސްލު މާނައަކު ވެސް ނޫން ކަންނޭނގެ. އަސްލު ކުޑަކުދިން ބާރުވެރި ކުރުމޭ އަޅުމެން މާނަ ކުރަނީ މި އެކުދިން އެކުދިން ގޯސް ކަމެއް ކުރިޔަސް އެކުދިން އެކަމެއް ބުނެ ނުދިނުމެއް ނޫނޭ. އެހެން ކުޑަކުދިން ބާރު ކުރުމާ ބެހޭ ގޮތުން ކޮބާތޯ ކުޑަކުދިން އަސްލު ބާރުވެރި ކުރުވާނީ؟ ކިހިނެއްތޯ ބާރުވެރި ކުރުވާނީ؟ އާފިޔާ މެމް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑު މި އިތުރުކޮށްލަން ބޭނުން، ޝިހާބް ވިދާޅުވި އަޅުގަނޑު ހަމަ ވަރަށް ކަންބޮޑުވާ ވާހަކަތަކެއް ޝިހާބް އެ ފާހަގަކުރެއްވި. ދެން އަޅުމެން ޒިލާން ތި ފާހަގަކުރެއްވިހެން ހަމައެކަނި އަނިޔާއަކީ ޖިސްމާނީ، ނަފްސާނީ އެކަންޏެއް ނޫން. ޖިންސީ އަނިޔާ ވެސް މި އޭގެ އިތުރަށް އެހެން ކަހަލަ އަނިޔާތައް ވެސް އެބަ އާދޭ. އެހެންވީމަ އެ ރައްކާތެރިކަން އަޅުމެން ކިޔާއިރުގަ އެންމެ ފުރަތަމަ އިންނަނީ އާއިލާއަށް. ޝިހާބް ފާހަގަކުރެއްވި ލޯބި. އަޅުގަނޑު ހަމަ އެ ތަކުރާރުކޮށްލަން ބޭނުން. ލޯބި ނުލިބިގެން އެ ކުއްޖާއަށް އަޅާލާނެ މީހަކު ނެތިގެން ވަރަށް ގިނައިން ނުބައި މަގަށް ދޭ. އަޅުން ނަޒަރުގަ އަޅުން ތަޖުރިބާ ކޮށްފިން ހުރި ހަމަ ބައިވަރު ކުޑަކުދިންނާ އެއްކޮށް ނުބައި މަގަށް ދިޔަސް ކޮންމެސް ހިސާބަކުން އޭނައަށް ލޯބި ދޭނެ ހެޔޮ ބަހެއް ބުނާ މީހަކު އައިމަ އޭނަ އެ އަންނަ ޓްރާންސްފޯމޭޝަން އަޅުން މި ކިޔާ ބަދަލު އަޅުންގެ ކުރިމަތީގަ އަޅުން ތަޖުރިބާ ކޮށްފަ އަޅުން ހިތަށް އަރާ އޭތެރޭގަ އޭނައަށް އެ ލޯބި ނުލިބިގެން ނުވަތަ ބައިންފައިން ވެސް އެބަހުރި ބައިވަރު ޒިންމާތައް މިއަދު ޝިހާބް ފާހަގަކުރެއްވިހެން ޒަމާން މިދަނީ އެހެން ގޮތްގޮތަށް ދާއިރުގަ ބައިންފައިން ވަރަށް ބިޒީކޮށް އުޅެނީ އާމްދަނީ ހޯދާ ކަންތައްތައް ކުރަން. ދެން ކުދިން މި ތިބެނީ ގޭގަ އެކަނި މާއެކަނި ކޮންމެސް ކަހަލަ މޭޑަކަށް ހަވާލުވެގެން މިކަހަލަ ކަންތައްތައް ވަނީ. އެހެންވެ އެ ކުދިންނަށް ގުޅުމާ ލޯތްބާ ވަރަށް ގެއްލިގެންދޭ. އެއީ އަޅުމެން ހުރިހާ އެންމެންވެސް ވިސްނަން ޖެހޭ ކަމެއް. ދެން ޖެހި ތި ފާހަގަކުރެއްވިހެން ބާރުވެރިކުރުން. މީ އަޅުމެން އަދިވެސް ދިވެހިރާއްޖެއަށް އިނގޭ ކޮންމެސް ވަރެއްގެ މަތީ ތިއްބަވާ ޕޮލިސީ މޭކަރުންނަށް ނުވަތަ އިސް ނިންމުންތައް ނިންމަވާ ބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާ. އެހެންނަމަވެސް އެ ތަންފީޒު ކުރުމުގަ އަދިވެސް ވަރަށް ތިލަކޮށް އޮންނަ ކަމެއް. އެއީ ކުދިން ބާރުވެރިކުރުމޭ ބުނާ އަޅުމެން ގޮސް އެ ކުދިން މަތީ މަގާމްތަކެއް ދީ މަތީ ކަންތައްތައް ކުރުވާކަށް ނޫން. އެ ކުދިންގެ ބަހެއް އެ ކުދިންނާ ގުޅުން ހުރި ކަންތައްތަކުގަ ބައިވެރި ކުރުން. އެއީ ވަރަށް ގިނަ ފޯރަމްތައް ފެނޭ ކުޑަކުދިންގެ ހައްގުތަކެއް ރައްކާތެރި ކުރަން، ކުޑަކުދިންގެ މިވެނި ކަންތައްތައް ބުނާއިރުގަ އެ ފޯރަމެއްގަ އެ ވިއުގާގަ ކުޑަކުދިންނަށް ނުތިބޭ. ދެން ހަމަ ފާހަގަކޮށްލަން އަޅުން ވަރަށް ބޭނުން. ކުޑަކުދިންނާ ވާހަކަ ދައްކާއިރުގަ އިއްޔެވެސް އަޅުންގެ ރައްޓެއްސަކު ގުޅާފަ އޭނަ މާދަތައް ދަށްވެގެން ކަންބޮޑުވެގެން ކޯޗިން ކޮށްދޭށޭ، އަނެއްކަމެއް ކޮށްދޭށޭ. އަޅުން ބުނީ ކިހިނެއް ހެއްޔޭ ދެމަފިރިންގެ ގުޅުން ނުވަތަ ކެއާޓޭކަރސްގެ ގުޅުން. އެކަކު ބުނާނެ އެކައްޗެއް، އަނެކަކު ބުނާނެ އަނެކައްޗެއް. ކުއްޖާ ހުންނަނީ އެކަ މި ހަދާނެ ގޮތް ނޭނގިފަ މި މާހައުލެއް ތެރޭގަ މި ވަރަށް އުނދަގޫ ދަތި މާހައުލެއްގަ. އެހެންވީމަ އެ ގޭތެރޭގަ ވެސް ފެށިގެން އަދި ޓީޗަރުންނާ ހަމަޔަށް ވެސް ޖެހޭ އެ ކުދިންނަށް ޑިސިޕްލިން ނުވަތަ އަދަބުތަކެއް ދަސްކޮށްދީގެން އެ ފައުންޑޭޝަން މި ސޮފް ފާހަގަކުރެއްވިހެން އެންމެ ތުއްތު އިރުއްސުރެން އަޅުމެން ޖެހޭ މީހުން އަންނައިރުގަ އެ ކުދިން ބައްޓަންކޮށްގެން އުފައްދައިގެން ގެންދަން. ވަރަށް ގިނައިން ފެނޭ ސޯޝަލް މީޑިއާގަ. ދެން ކިހިނެއްހޭ ހަދާނީ؟ އަޅުމެންގެ އަންނަން އޮތް ޖީލެއް މި ދަނީ ހަލާކުވެގެން. އެކަމް އެކަމާ އަސްލު ރޫޓް ކޯސް ނުވަތަ ކޮބާތޯއޭ އަޅުމެން އެންމެން ވެގެން ކުރެވޭނެ ކަމަކީ؟ އެއީ ވަރަށް މުހިއްމު. މި ވާހަކަ އަޅުމެން އަހާނީ ޖީލް ވިދާޅުވި ކާކު ކައިރިންތޯ؟ ޖެންޒީގެ ވާހަކަ އަހާއިރު އެކުދިން ބައިތިއްބައިގެން އެކުދިން ކައިރި އަހަން ވެއްޖެ ކަލޭމެންނަށް ކޮން ކަންތައްތަކެއްތޯ ދަތިވަނީ؟ ކަލޭމެން ގޭތެރޭގަ ކިހިނެއްތޯ އަބަދު ސްކްރީން ޓައިމް ތި ހަދަނީ؟ ކީއްވެގެންތޯ؟ މިކަހަލަ ފޯރަމްތަކެއްގަ އެކުދިންނާ އަޅުމެން ޖެހޭ އެބަ މުއާމަލާތް ކުރެވޭ. އޭރުން ކަންނޭނގެ އަޅުން ހީވަނީ އެއީ މައްސަލަ ފާހަގަކުރުމުގަ އަޅުން ދެކޭ ގޮތުގަ ވަރަށް މުހިއްމު ކަމެއް. ބާރު ކުރުވުމުގެ އެންމެ އިސް ކަންތައްގައި އަޅުން ދެކޭ ގޮތުގަ. މާފްކުރައްވާ، އަޅުގަނޑު މިއުޓް ކޮށްފި. އަޅުގަނޑު ހަމަ އެއްޗެއް އިތުރުކޮށްލަން ވެގެން އިނގޭތޯ. އާފިޔާ ވިދާޅުވި އެއްޗަކަށް މި އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ އަޅުގަނޑުމެންގެ މި މައުޟޫޢުގަ މަޝްވަރާ ކުރުމުގަ ވެސް މި އަޅުގަނޑުމެން ޖެހޭ މި ކުދިން ބައިވެރިކުރަން އިނގޭތޯ. އެއީ އެކުދިންގެ ބަހާ އެއްކޮށް، އެކުދިންގެ ބައިވެރިވުން އޮވެގެން، ހަމަ ގާނޫނުގަސް ބުނާ ވާހަކައެއް އެއީ، އެންމެ މަތީ މަސްލަހަތަކަށް ވާންވާނީ ކުއްޖާގެ މަސްލަހަތެއް. އެހެންވީމަ، މި އަނެއް، best interest of the child އަޅުގަނޑު އިނގިރޭސި ބަހުން މި ބުނަނީ. އެހެންވީމަ، އެ ކުއްޖާގެ މަސްލަހަތު ހިމާޔަތް ކުރެވޭނެ އެ ކުއްޖާ ބައިވެރި ކޮށްގެން. އެހެންވީމަ، މި ހަމަ، މި އަޅުގަނޑުމެން މި ސީރީޒްގެ ތެރޭގަ އަޅުގަނޑު ޔަގީން ކުރަން ޖެހޭ ހަމަ މި ކުދިންނަށް ވެސް އަޅުގަނޑުމެންގެ މި މައުޟޫޢުތަކުގެ ވާހަކަ ދައްކާއިރު ދައުވަތު ދޭނެ ކަމަށް. ދެން އަޅުގަނޑު މިއަދު މި ފުރަތަމަ ފަށާ ދުވަސްވީމަ އަޅުގަނޑުމެން އަދި ހަތަރު މީހުން ތިބި ކަމުގަ ވިޔަސް، ހަމަ އެ ވާހަކަ ދަންނަވާލަން. ތެންކް ޔޫ. އަސްލު ވަރަށް ރަނގަޅު ވާހަކައެއް ހަމަ މި ޝަމްސު ތި ފާހަގަކޮށްލީ. އަޅުމެން އެބަ ޖެހޭ ކަންނޭނގެ މީގަ މި ކުދިން، އަނެއްކާ ކުދިންގެ ރައްކާތެރިކަމަށް ކުދިން އަހުލުވެރިވެފަ ތިބީ ކިހާވަރަކަށްތޯ ވެސް ބަލަން. ދެން ހަމަ އަނެއްކާ ވެސް އެއްކަލަ މި ކުދިން ބާރުވެރި ކުރުމޭ ބުނީމަ އަސްލު މި އަޅުމެން އެންމެންނަށް ވެސް މި ބޮޑަށް ހީވަނީ ކަންނޭނގެ ކުދިން ބޭނުން ގޮތަކަށް އުޅެން ދޫކޮށްލުމޭ. ދެން ވަރަށް ގިނައިން ހަމަ އަޅުމެން ސޮފޫ ވެސް އިނގޭނެ ކަންނޭނގެ އަޅުމެން ދެމީހުން އެއް ރަށެއްގަ އުޅޭތީވެ. އަޅުމެންނަށް ދެން ހަމަ ވަރަށް ގިނައިން އަޑުއިވޭ ބަހެއް ކުޑަކުދިންގެ ހައްގުތަކާ ހެދި ނޯވޭ ޑިސިޕްލިން ކުރެވޭކަށް މިހާރަކު. އެމީހުންގެ ހައްގުތައް މާ ބޮޑޭ. ދެން މިހާރު ގޭގަ ވެސް ކުއްޖަކާ ދިމާލަށް ތަންކޮޅެއް ބާރަކަށް އެއްޗެކޭ ނުބުނެވޭ. ނޫނީ ސްކޫލްގަ ވެސް މި ހޯމްވޯކް ނުހެދިޔަސް އެއްވެސް ކަހަލަ އަދަބެއް ވެސް ނުދެވޭ. ދެން ވަރަށް ގިނައިން ހަމަ އަޑުއިވޭ މައިންބަފައިންގެ ފަރާތުން ވެސް، މި ސްކޫލްގެ ފަރާތުން ވެސް، ނޫނީ މުޖްތަމަޢުގަ މިއުޅޭ ފަރާތުން ވެސް ކުޑަކުދިން މި ގޯސްވަނީ ކުޑަކުދިންގެ މި އޮންނަ ގާނޫނެއްގެ ދަށުން އެކުދިންނަށް ލިބިދީފަ އޮންނަ ހައްގުތަކަކާ ހެދި މިހާރު އެކަ ޑިސިޕްލިން ނުކުރެވެނީ. ދެން އަޅުގަނޑުމެންގެ މި މާމަމެން އިރުގަ، މަންމަމެން އިރުގަ ޑިސިޕްލިން ކޮށްފަ ހުރި ގޮތަކަށް ނޫން ކަންނޭނގެ މިހާރު މި ޑިސިޕްލިން މި މާނަ ކުރަނީ ވެސް. އެހެންވީމަ މިކަމާ ބެހޭގޮތުން އަސްލު ސޮފޫ ދެކެނީ ކިހިނެއް؟ ވަރަށް ބޮޑު ޓޮޕިކެއް ހަމަ. ވަރަށް ގިނައިން އަޅުގަނޑާ ދިމާލަށް ވެސް ހަމަ އެކަ މި ކުދިންގެ އާދަތަކުގެ ވާހަކަ މިހެން ދައްކާއިރުގަ ހަމަ ބުނާނެ މިހާރު ކުއްޖަކު ލައްވާ ކަމެއް އާދައެއް ނުކުރުވޭނެ، އެ ކުއްޖަކު ބޭނުން ނުވާ ހިނދެއްގަ. އެ ބުނީ އަސްލު ރަނގަޅު ވާހަކައެއް ކަންނޭނގެ. އަނެއް އަޅުގަނޑަށް މި ފެންނަނީ އެއްކަލަ ޕޭރެންޓުން ނޫނީ ބެލެނިވެރިން ބޭނުންވާ ކަމެއް ކުއްޖާ ލައްވާ ގަދަކަމުން ކުރުވަން އުޅޭ ކަހަލަ ތަނެއް. އެ ކުއްޖަކަށް މިސާލަކަށް ބުނެ ނުދެވޭ ކީއްވެގެން ކަމެއް މި ކަމެއް ކުރަން މި ޖެހެނީ، ކީއްވެ ކަމެއް މި ކަމެއް ނުކުރަން ޖެހެނީ. އެކަމަކު، މި ކުރަން ޖެހޭނެ ކަމެކޭ، މިކަން ނުކޮށްފިއްޔާ މިވަނަ ކަމެއް ކުރާނަމޭ. ހަމަ އެކަހަލަ ގޮތަކަށް ކުދިންނާ މުއާމަލާތު ކުރެވޭތަން މި ފެންނަނީ. އެހެންވީމަ މި ކުއްޖާގެ އެކަލަ އަމިއްލައަށް ކަންކަން ދަސްކުރުމުގެ ހުނަރު ކުއްޖާއަށް ދަސްކޮށްދޭން މި ޖެހެނީ. އަޅުގަނޑަށް ހަމަ ވަރަށް ބޮޑަށް ފާހަގަވޭ މިސާލަކަށް އެކަކުން ފަށައިގެން ގޮސް ގްރޭޑް 10 ނިންމާފަ، ޖީސީ ނިންމާފަ ކުދިން ބޭނުމެއް ނުވޭ އެއްވެސް ވަރަކަށް ބޭރަށް ނިކުންނާކަށް، މި މީހުންނާ ވާހަކަ ދައްކާކަށް، އަނެއް މި ސޯޝަލް އިންޓަރެކްޝަންތަކުގަ ވާހަކަ ދައްކާކަށް ވެސް ބޭނުމެއް ނުވޭ. ދެން އަޅުގަނޑު ހަމަ އެހެން ދަންނަ ކުއްޖެއްވީމަ އަހާލީމަ ބުނެފާނެ އަނެއްހެން ކީއްކުރަންހޭ މިސާލަކަށް ބޭރަށް ނިކުމެ ކޮންކަމެއްހޭ ކުރަންވީ. އެ ކުއްޖާއަކަށް ނޭނގޭ އޭނައަކީ މުޖުތަމަޢުގަ ކިހާ މުހިއްމު މީހެއް ކަމެއް. މިއޮއް ހުރިހާ ދުވަހު 10 އަހަރު ވަންދެން ނޫނީ 12 އަހަރު ވަންދެން އޭނަ ކިޔަވާ މި ނިންމީ މަންމަ ބުނީމަ ސްކޫލަށް ގޮސް މަންމަ ހޯމްވޯކްތައް ހަދަން ބުނީމަ ހަދާފަ، ވަކި ރިޒަލްޓެއް މަންމަ ބޭނުންވެގެން ގެންނާށޭ ހަމަ މި މަސައްކަތް ކުރީ. މިސާލަކަށް އަޅުގަނޑު ބޭނުންވަނީ މިކަމޭ ބުންޏަސް މަންމައިން އެއަކަށް އެއްވެސް ވަރެއްގެ ސަމާލުކަމެއް ނުދޭ. އެކަމަކު މިސާލަކަށް މަންމަ ފޯނު ނުދޭނަމޭ މި ބުނަނީ ނޫނީ ގްރޭޑް 10 ނިންމީމަ ފޯނެއް ދޭނަމޭ ބުނީމޭ އަޅުގަނޑު ޖީސީގަ ވެސް ކިޔެވީ. ހަމަ މިކަހަލަ ގޮތަކަށް އެބަހުރި ވާހަކަ އައިސް. އެހެންވީމަ އަސްލު ކުއްޖާއަކަށް މި ބުނެ ނުދެވޭ ދިރިއުޅުމުގަ ކަންކަން ދަސްކުރުމުގެ މުހިއްމު ކަމަކީ ކޮބައިކަމެއް. މި މަންމަމެންގެ ކައިރިން ދުރަށް ގޮސް ދެން އޮތީ ކޮންކަހަލަ ދުނިޔެއެއްކަމެއް ކުދިންނަކަށް ބުނެ ނުދެވޭ. އެހެންވީމަ އެ ކުއްޖާއަށް އަސްލު ވިސްނޭ ނުދެވޭ ކޮންކަމަކަށް ކަމެއް ތިމަންނަމެން މި ތައްޔާރު ވަނީ ހަގީގަތުގަ. ދެން އެހެންވީމަ އަސްލު އަޅުމެން ބެލެނިވެރިން، އަޅުގަނޑުވެސް ބެލެނިވެރިއެއް ވީމަ އަޅުގަނޑު ބެލެނިވެރިންގެ ޒިންމާ އަޅުގަނޑަށް މީގަ އެންމެ ބޮޑީ. ކުދިންނަށް ދުނިޔެ ދައްކައިދިނުން. ކޮންމެ ގޮތެއް ވިޔަސް ދުނިޔެ ދައްކައެއް ނުދެވޭ. އެހެން ނަމަވެސް، ދުނިޔޭގަ ކަންތައްތައް ވާގޮތް ކިޔާދޭން ޖެހޭ ކަންނޭނގެ އެކުދިންނަށް އެނގޭ، ކޮންމެވެސް ގޮތަކަށް އެނގޭނެ. މިގޮތަށް ކަންތައްތައް ނުވީމަ ވާގޮތް ފެނޭހޭ އެޓްލީސްޓް އެކަހަލަ ގޮތަކަށް. އެހެން ނަމަވެސް ގިނަ ފަހަރަށް މި ދެއްކެނީ މިވަނަ ކަމެއް ނުކޮށްފިއްޔާ، މިވަނަ ކަމެއް ނުކޮށްދޭނަމޭ ކަހަލަ ބުނާ ކަހަލަ ގޮތަކަށް. ޕަނިޝްމަންޓް ދައްކައިގެން ކޮންޑިޝަން ކުރެވޭތޯ ހަގީގަތުގަ މި ބަލަނީ ކުދިން. އެހެންވީމަ އެކަންތައް އެބަޖެހޭ ކަންނޭނގެ އަޅުމެންގެ ތެރޭގަ ވަރަށް ބޮޑަށް ޕޭރެންޓުންނަށް އެނގިފަ، އަދި ހަމަ ކުދިންނަށް އެކަން އޭގެ ފައިދާ ކުރާނެ ގޮތަކަށް ކުދިންނާ މުއާމަލާތު ކުރަން ދަސްކޮށްދޭން. ވަރަށް ރަނގަޅު ވާހަކައެއް އިނގޭ ސޮފްވެސް ތި ފާހަގަކޮށްލަނީ. ހަމަ އަނެއް މި ހިތަށް އަރަނީ އަދިވެސް މި ކުޑަކުދިންގެ މި ރައްކާތެރިކަމުގެ ވާހަކަ ދައްކާއިރު މި ސޮފް ތި ބުނި ގޮތަށް ކުޑަކުދިން ވެސް އެހާ ބޮޑަކަށް މި އަޅުމެންނަށް މި ހޭލުންތެރިވެފަ ހުންނަ ތަނެއް ނުފެނޭ. މިސާލަކަށް މައިންބަފައިންނަށް ވެސް ހީވަނީ ކަންނޭނގެ އަސްލު މިހެން ކުއްޖާ އެކަލަ މި ވަރަށް ބޮޑަށް މީނަނީ ލޭބަލް ވެފަ. އޯކޭ، ސްކޫލުން އަންނަ ގޮތަށް ގޭގަ ބަސްއަހައިގެން އިންނަ ކުއްޖާއަކީ އެންމެ ރަނގަޅު ކުއްޖާއޭ. އޭގެ ބަދަލުގަ މި ކުދިން މި ތަންތަނަށް ފޮނުވާ، ބޭރުތެރެއަށް ގެންގޮސް މި އަޅުމެން ވެސް މި ކުރާ މަސައްކަތުގަ ވެސް މިސާލަކަށް ހަމަ ކޮންމެ މައިންބަފައިންނަކީ ވެސް މަންމައަކާ ބައްޕައަކީ ވެސް ކޮންމެސް ކަމެއް ކުރާ ކަހަލަ، ކުރާ ބައެއްތާ ދޯ. އެހެންވީމަ އެކަމުގެ ތެރޭގަ ވެސް ކުދިން ގެންގުޅުނީމަ ވެސް އެބަ ކުދިންނަށް ވަރަށް ބޮޑަށް މި އެކަމުގެ ތެރެއަށް ވެސް ވަދެވޭ. މިސާލަކަށް އަޅުގަނޑާ ސޮފު ވާނަމަ ވަރަށް ގިނައިން އެބަ މި މުޖްތަމަޢުގެ އެކި ކަންތައްތައް އެބަ ކުރެވޭ އަޅުމެންނަށް. މިހެން އުޅޭއިރު ކޮންމެސް ވަރަކަށް ކުދިން ގޮވައިގެން ވެސް ދެވޭ އެ ކަންތައްތަކަށް ވެސް ދޯ. މިގޮތަށް އުޅުނީމަތާ ދޯ ކުޑަކުދިންނަށް ވެސް އިނގޭނީ. ދެން އަޅުގަނޑު ހަމަ އޭރު ހަމަ ކުރިން މި ސޮފާ ހަމަ ދެންމެ ކޮށްލި ސުވާލު އަޅުގަނޑު ބޭނުން ޝިހާބް ސަރ ކޮށްލަން. މި ކީއްވެގެންބާއޭ ބެލެނިވެރިންނަށް މި ބުނެވެނީ ކުދިންގެ މި ހައްގުތަކުގެ ސަބަބުން ބެލެނިވެރިންނަށް އެބަ ކޮންމެސް ވަރެއްގެ ގޮންޖެހުމެއް އިނދޭ ކުދިން ތަރުބިޔަތު ކުރަން ބޭނުންވާ ގޮތަށް. އޭގަ މި އަޅުގަނޑު މި ވާހަކަ ދައްކާ ބައެއްބޭފުޅުން ތަންކޮޅެއް މި ޚިޔާލު ތަފާތު ވާތަން ވެސް އާދޭ. އަޅުގަނޑު ދެކޭ ގޮތުގަ މިއަދު އަޅުގަނޑުމެން ތަރުބިޔަތު ކުރަން ޖެހެނީ، އަޅުގަނޑުމެން ބޮޑު ކުރަން ޖެހެނީ ބަސްއަހާ ކުދިންނެއް ނޫން. ތޫނުފިލި ކުދިން. ތޫނުފިލި ކުދިން ކުރީގަ ހަމަ މި އާފިޔާވެސް ފާހަގަކުރެއްވިހެން ހަމަ މި އަދި ސޮފޫވެސް ފާހަގަކުރެއްވިހެން އަޅުގަނޑުމެން އުފައްދަން މިއަދު ޖެހެނީ ވިސްނާ ކުދިބައެއް. ކަންކަމާ ދޭތެރޭ ވިސްނާ ފިކުރު ކުރާ ކުދިބައެއް. ދެން އަޅުގަނޑުމެންގެ ދަރިން ވާނީ ކޮންކަހަލަ ބައެއްކަން ކަނޑައެޅުމުގެ ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރާ ކަމެއް އެއީ އެކުދިން ކުޑައިރު އެކުރާ މި ތަޖުރިބާތައް އިނގޭތޯ. އަނެއްކާވެސް އެއްކަލަ އަޅުގަނޑުމެންގެ އިސްލާމް ދީނުގެ މި އަނެއް ވާހަކައަކަށް ދާކަމަށް ވަންޏާ، އެ ޒަމާނުގަ މި ހަމަ ކުދިން ކުޑައިރު ފޮނުވަނީ ކިރުމައި ކާރި ދެއްތޯ ފޮނުވަނީ. ފޮނުވައިގެން ކުދިން ބޮޑުވަނީ އެހެން ތަނެއްގަ. މިދެންނެވީ އެހެން ވާންޖެހޭ ސަބަބު ބޭފުޅަކު ކިޔާދެއްވިއިރު އަޅުގަނޑު އަޑުއެހިން. އޭގަ ތެރޭގަ މިހާރު މިސާލަކަށް ރަށްފުށަށްތާ މި ދަނީ. އެ ކިރުމައިކާ އެއްކޮށް ދާނީ ރަށްފުށަށް. އެ ސިޓީގަ ތިބޭ މީހުންގެ ދަރިން ދެއްތޯ ދާނީ ރަށްފުށަށް. މިހާރު އެހެން ދިޔުމުގަ ވެސް މި އޮންނަ މި އޭގެ ފަހަތުގަ އޮންނަ ކަމެއް އޮވޭ. އެއީ އެކުދިންނަށް ރީތި އަދަބުތައް ދަސްވާނީ ރަށްފުށުން. މި އަނެއް ރީތި އަދަބުތަކާ، ރީތި އަޚްލާގާ، ރަނގަޅު އަރަބި ބަހުން ވާހަކަ ދެއްކުމާ މިކަންކަން މި ދަސްވަނީ ރަށްފުށުން. އެއީ ސިޓީގަ އޮންނާނެ ވަރަށް ބޮޑަށް މައްސުނިވެ ކިލަނބުވެފަ ނޫންތޯ އޮންނާނެ. އެކަމާ ގުޅިފަ ހުރި ކަމެއް ކަމަށް މި ހަމަ އިލްމުވެރި ބޭފުޅަކު މި އަނެއް ތަގުރީރުގަ ވިދާޅުވި އަޑު އޮންނަ. It also makes sense ދެއްތޯ. އެހެންވީމަ، މި އަޅުގަނޑުމެންގެ ކުދިންނަށް ދުނިޔެ ފެންނަ ގޮތް ސޮފޫ ވިދާޅުވި ގޮތަށް ވަރަށް މުހިއްމު. ދުނިޔެ ފެންނަނީ ކިހިނެއްކަން، ދުނިޔެ ފެންނަނީ ކިހާ ވަރަކަށްކަން، ކޮން ގޮތަކަށްކަން އިނގޭތޯ. ދެން އެކަމަކު މި ގްލޯބަލައިޒްޑް ދުނިޔޭގަ މިއަދު އޮތް އެންމެ ބޮޑު ނުރައްކާ ވެސް މެ. އަޅުގަނޑުމެން ކޮންމެ ކުއްޖަކު އެތިބީ 7 ބިލިއަން މީހުންނަށް ހަމަ ހުޅުވިފަ އެތިބީ. އެ ދަރިފުޅު އަތުގަ އޮންނަ މި ޓެބްލެޓުގަ ނުވަތަ ފޯނުގަ ނުވަތަ މި ހަމަ ޑިޖިޓަލް ކޮންމެ ވަސީލަތަކުން އެ ކުއްޖާ އިންނާނެ ހަމަ އެ ކުޅޭ ގޭމަކުން ކަމުގަ ވެސް އިންނާނެ ގުޅިފަ. އެހެންވީމަ، މި ވަރަށް ސަމާލުކަން ދޭން ޖެހޭ މައިންބަފައިން ކުއްޖާ ކުރާ ތަޖުރިބާއަކީ ކޮބައިތޯ؟ އަދި ކޮޓަރީގެ އެކަނި އިނުމަކީ ކުއްޖާ ރަނގަޅު ތަޖުރިބާއެއް ކުރާ ކަމުގެ ޔަގީން ކަށަވަރުކަމެއް ނޫން. އަޅުގަނޑު ހަނދާން އެބަހުރި އަޅުގަނޑުމެންގެ ތެރޭގެ އެއްބޭފުޅަކު މި ވިދާޅުވި އެބޭފުޅާ އެއްފަހަރެއްގަ ރަށަކަށް ވަޑައިގެން އަނެއް ކުއްޖެއްގެ މާމަޔާ އެކުއްޖާޔާ އެއް ކޮޓަރީގަ އޮންނަނީ. ގާތްގަނޑަކަށް 12-13 އަހަރުގެ ކުއްޖެއް. ދެން އެ މާމަ ކާރީގެ ކަދެ އެހެމަ މައިންބަފައި ސިފައިން ވަރަށް ރަނގަޅުކޮށް ދަރިފުޅު އަބަދު އޮންނަނީ އެ ކޮޓަރީގަ މާމަ ކާރީގަ. އޭނާ އަތުގަ އެކަމަކު އިނީ ލެޕްޓޮޕެއް. އެ ލެޕްޓޮޕުން ދެން ކަންދިމާވި ގޮތުން ވީގޮތަކީ އެ ގެޔަށް މި ޒިޔާރަތްކުރި ބޭފުޅާ ވަންއިރުގަ މި ލެޕްޓޮޕްގެ ސްކްރީން ފެންނަ ގޮތަށް އެ ބޭފުޅާ ވަދެވުނީ އޭގަ ހުރީ އޮރިޔާން ފިލްމް. އިނގޭތޯ؟ މިހާރު އެ ދަރިފުޅު އެތާ އޮންނާތީ އެއްވެސް މީހަކު އަޅައެއް ނުލާ. އެހެމަ އަޅުގަނޑުމެންގެ ދަރިންނަށް ފެންނަނީ ކޯޗެއްތޯ އެކުދިންގެ ކުރާ ތަޖުރިބާއެއް ކޮބައިތޯ؟ ދެން އަދި މީ ދެން ވަރަށް އެކްސްޓްރީމް އެގްޒާމްޕަލްއެއް. ވަރަށް އާދަޔާ ޚިލާފް މިސާލެއް. އަދި ހަމަ އެގޮތަށް ދަރިންނަށް ފެންނަނީ އަޅުގަނޑުމެން ކުދިންގެ މައިންބަފައިން އެކަކު އަނެކަކާ ޒުވާބު ކުރާ ތަންތޯ؟ ތަޅާ އަނިޔާ ކުރާ ތަންތޯ؟ މި ދަރިންނަށް ފެންނަނީ އެ ދަރިންގެ މި އަޅުގަނޑުމެންގެ ދަރިންނަށް ފެންނަނީ އެކުދިންގެ ކާފަ މާމަމެންނަށް މައިންބަފައިން އަޅާނުލާ ރުޅިއައިސްގެން މޫނު ހަދާ އެމީހުން ނެތްތަނުގަ އެމީހުން ގޯސް ވާހަކަ ދައްކާ ތަންތޯ؟ އެހެމަ ދަރިފުޅު ކުރާ ތަޖުރިބާ އެއީ، ކުރީގަ ސޮފޫސް ވިދާޅުވި މިކަން އަޅުގަނޑުމެން މި ދައްކަނީކީ ކުޑަކުދިންގެ ވާހަކައެއް ނޫން. މި ދައްކަނީ މާދަމާގެ މި ގައުމުގެ އިސް ސަފުގެ ތިބޭނެ މީހުންގެ ވާހަކަ. އެހެމަ އަޅުގަނޑުމެންގެ ދަރިން ޓީވީ، މިހާރު މިސާލަކަށް އަޅުގަނޑުމެން ރާއްޖޭގަ މި އަނެއް ރައްޔިތުން މަޖިލިސް އޮންނަ ގަޑީގަ އަޅުގަނޑުމެން ކުޑަކުދިން ޓީވީ ދައްކާކަށް ނުވާނެ. ދެއްތޯ އެބޭފުޅުން އަނެއް އެ ޖަޒުބާތުގަ ދައްކަވާ ވާހަކަފުޅުތަކަކީ. އެހެމަ އެގޮތަށް އަޅުގަނޑުމެން އަދި ކިތަންމެ ބަލާ ކަމުގަ ވެސް އެ ވަކި ކަހަލަ ފިލްމުތަކާ، ވަކި ކަހަލަ އަނިޔާވެރި ވާހަކަތަކާ، މި މަންޒަރުތަކާ ހިމެނޭ އެކުލެވޭ އެއްޗެއް އަޅުގަނޑުމެން އަދި ކިތަންމެ ބަލާ ކަމުގަ ވެސް، ކިތަންމެ މުހިއްމު ކަމުގަ ވެސް އަޅުގަނޑުމެން ކުދިންނަށް އެ ދައްކައިގެން ނުވާނެ. ދެއްތޯ އެހެންވީމަ މި އަޅުގަނޑު ދަންނަވާނީ އަސްލުގަ ރައްކާތެރިކަމުގެ ވަރަށް މުހިއްމު މައުޟޫއަކީ އެކުދިން ކުރާ ތަޖުރިބާއަކީ ކޮބާކަން، އެކުދިންނަށް ފެންނަ މަންޒަރަކީ ކޮބާކަން، އެކުދިން އެ އިންޓަރނަލައިޒް ކުރަނީ ކޯޗެއްކަން، އެކުދިންނަށް ފެންނަ އެއްޗެއް އެކުދިން ދަސްކުރާނީ. އެހެމަ އެއީ އެކުދިންނަށް ލިބޭ ފިލާވަޅަކު ހަމައެކަނި ސްކޫލަކުން ނޫންކަން މި ހަމަ އާފިޔާސް ފާހަގަކުރެއްވި، ސޮފޫސް ފާހަގަކުރެއްވި، ޖީސް ފާހަގަކުރެއްވި، ސްކޫލަކުން އެކަނި ނޫންކަން ކުދިން ފިލާވަޅު ދަސްކޮށްގެން، ކުދިން ދަސްކުރަނީ ކުދިންނަށް ފިލާވަޅު ލިބެނީކީ. އެކަން އަޅުގަނޑުމެން ހަނދާން ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ތެންކް ޔޫ ޝިހާބް ސަރ. ހަމަ ވަރަށް މުހިއްމު ކަމެއް ފާހަގަކޮށްލާފަ އަޅުމެން މި ބޮޑުކުރަން ޖެހެނީ ހަމައެކަނި ބަސްއަހާ ކުދިންނެއް ނޫނޭ. ތޫނުފިލި، ވިސްނަން އެނގޭ ނޫނީ ކަންކަމާމެދު ވިސްނާ، ކަންކަމާމެދު ވިސްނާ ނަމަތާ ދެއްތޯ ކަންތައްތައް ބަދަލު ވެސް ކުރެވޭނީ ގޯސްކޮށް ހުންނަ. އެހެމަ ވަރަށް ރަނގަޅު ވާހަކައެއް ހަމަ ތި ދެއްކީ. ދެން ހަމަ ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު އަދިވެސް ހަމަ ފުރުސަތު ދޭން ބޭނުންވޭ އާފިޔާ މެމްއަށް ކިހިނެއްތޯ މިކަމާމެދު ދެކެނީ ޝިހާބް ސަރ ދެންމެ ދެއްކި ވާހަކައަށް. އަޅުމެން ކިހިނެއްތޯ ކުދިންނަށް ވިސްނާ ތޫނުފިލި ކުދިންތަކެއް ގޮތުގަ ކުދިން ކިހިނެއްތޯ ބޮޑު ކުރާނީ؟ ވަރަށް މުހިއްމު ބޮޑު ސުވާލެއް. އަޅުގަނޑު ހީވަނީ މި ޓޮޕިކާ ބެހޭގޮތުން އަޅުމެންނަށް އެތައް ދުވަހެއްގަ ވަރަށް ގިނަ ވަގުތުތަކެއް ވެސް ހޭދަކުރެވިދާނެ. އެއީ ހަމަ މި މައުޟޫގެ ބޮޑުކަމުން، މުހިއްމުކަމުން. އެއީ އަނެއްކާ އަޅުމެން އެންމެން އެ އެއްބަސްވާ ފަދައިން އަޅުމެންގެ މާދަމާގެ ވެރިން، އަޅުމެން މާދަމާގެ ޖީލް، އަޅުމެންގެ ގައުމުގެ އަޅުމެން ޚަޒާނާ. އެ ކުޑަކުދިންނަށް އަޅުމެން ރައްކާތެރިކަން ނުދެވިއްޖިއްޔާ މިއަދު މާދަމާ އަޅުމެން ކުރިން ޖެހޭނެ ހިތާމަ އެހާ ބޮޑު. ދެން ޖީ ފާހަގަކުރެއްވިހެން ބަސްއަހާ ކުދިން އަޅުގަނޑު ވެސް ކުޑައިރަކީ މި އިނގިރޭސި ބަހުން ބުނާނަމަ ބްލެކް ޝީޕް. އަޅުން ބަސް ނާހާ އުޅުނު މީހެއް. އިރާދަކުރެއްވިއްޔާ މިއަދު މުޖުތަމަޢުގަ ހަމަ މީހުންނާ އެއްކޮށް މަސައްކަތް ކުރާ މީހެއް. އެހެންވީމަ އަޅުގަނޑު އެ ކަންތައް ދެނެގެން އަޅުގަނޑު ކެއާ ސޮސައިޓީ އުފެއްދިއިރުގަ އަޅުން ވަރަށް މަސައްކަތް ކުރަނީ ކުޑަކުދިންނާ އެކު. އިނގޭތޯ؟ އޯ ލެވެލް، އޭ ލެވެލް އަދި އެއަށްވުރެން ވެސް ގްރޭޑް 8، 9ގެ ކުދިން އަންނާނެ ނަރަކަށް ފޮނުވާނެ ހަމަ ތަޖުރިބާއެއްގެ މަސައްކަތް ކުރަން ކެއާ ސޮސައިޓީއަށް. އެކުދިން އައިސް އެހެން މި ކުދިންނާ އެއްކޮށް ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިންނާ އެއްކޮށް މަސައްކަތް ކުރީމަ އެ އަންނަ ކުދިންނަށް ވެސް އިހުސާސް ކުރެވޭ އެހެން މީހުންގެ ފީލިންގްސްއާ އެހެން މީހުންނާ އެއްކޮށް މަސައްކަތް ކުރަން. އެހެންވެ އަޅުގަނޑު މީ ކުޑަކުޑަ ހަމަ އެގްޒާމްޕަލެއް މި ދެއްކީ. ހަމަ އެއާއެކު އަޅުން ފާހަގަކޮށްލާނަން މި މިހާރުގެ ހަމަ އިސްކޮށް މަސައްކަތް ކުރާ ވެރިން އެ ކުދި ބައެއް އައި އަޅުމެން ތެރޭ އައިސް ބުނި ކޮންކަމެއް ހެއްޔޭ ކޮށްދޭން؟ އަޅުން ބުނި ކަލޭމެންނަށް ކުރެވޭނީ ކޮންކަމެއް ހެއްޔޭ؟ ބުނި ވަރަށް ވިސްނާފަ އައިސް ބުނި އޭރު އަޅުމެން ބޭނުންވީ އެވެއާނެސް ވަރަށް ބޮޑުކޮށް ކުރަން. އެއީ ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންނާ ދޭތެރޭގެ ހޭލުންތެރިކަން ވަރަށް ކުޑަ. ދެން މި މީހުން މި ކުދިވެރިން އަމިއްލައަށް ގޮސް މި އަޅުމެން ގަތީ މި ކުރަހާ ކަލަރ ޕޭޕަރ އެއްޗެއް. އެމީހުން ކުރަހާފަ ސްލޯގަން މި ލިޔެފަ މުޅި މާލެ ތެރޭގަ އެ ބެހެއްޓީމަ އެ ހޭލުންތެރިކަން ވަރަށް ބޮޑު. އަޅުމެން ބޮޑެތި މީހުންނަށް ނޫން. އެމީހުން އަމިއްލައަށް އިސްނަގައިގެން އެމީހުން ރާވައިގެން ކުރި. ހަމަ އެކަހަލަ އަނެއް އެގްޒާމްޕަލެއް. ޕްރިންޓިންގެ މަސައްކަތް ސޮސައިޓީ ތެރޭގަ ފެށީވެސް ހަމަ ކުދި ބަޔަކު. އެމީހުންނަށް ފުރުސަތު ދިނީމަ، އެމީހުންގެ ސިކުނޑީގެ ހުންނަ ކްރިއޭޓިވް އައިޑިއާސް ހާދަ ބޮޑޭ. އެހެންވީމަ އަޅުމެން މި ވިޔަފާރިވެރިން ވެސް އަދި މުޖުތަމަޢުގެ އެހެން ފަރާތްތަކުން ވެސް، ސްކޫލްތަކުން ވެސް އެބަ ޖެހޭ މިކަހަލަ ފުރުސަތު ގެންނަން. އަޅުމެން ބޮޑަށް މި ބަލަނީ އެއްކަލަ މި އަޅުމެން ކިޔާ ސިލަބަސް ތެރޭގަ އެއްވަނަ ހޯދައިގެން، ވަނަވަނަ ހޯދައިގެން ނުކުންނަ ކުދި ބައެއް. އެ ނުކުމެ އެ ދިހަވަރަކަށް އެ ހޯދައިގެން އެބަ ތިބީ އޮފީހަށް ނުކުމެގެން އެމީހުންނަށް ކުރަން ނޭނގި. އަޅުގަނޑު ކައިރީ އެތައް ވެރިޔަކު ވިދާޅުވި އެމީހުންނެކޭ އޭލެވެލުން މިވެނި ވަނައިން މަތީ މާކްސް ހޯދައިގެންނޭ ޑިގްރީ ހަދާފައޭ، މާސްޓަރސް ހަދާފައޭ، އެކަމު އެކުދިން ފެންވަރެއް ނެތޭ. އެ ކުދިންގެ މައްސަލައެއްތޯ؟ އަޅުމެންގެ މައްސަލަ ދެއްތޯ؟ އެއީ އަޅުމެން އެކުދިންނަށް ބައްޓަން ކޮށްގެން އެކުދިން ވިދާޅުވި މަސައްކަތް ކުރާނެ ބައެއް އަޅުމެންނަށް ނުވެ ނެރެ ދެވުނު. އެހެންވެ ވަރަށް ފުޅާކޮށް އަޅުމެން ހަމަ ޖެހޭ އެކި ލެވެލްގަ މި ވާހަކަތައް ދައްކައިގެން ކުދިން ބައިވެރިކޮށްގެން އަޅުމެން މި ކަންތައްތަކަށް ވިސްނަން. ދެން ވަރަށް ކުރުގޮތަކަށް އަޅުމެން ދަންނަވާލި ހަމަ މި ބަލާލި ކަންތައްތައް. އެހެންނަމަވެސް ހަމަ ވަރަށް ފުޅާކޮށް އަޅުމެން ދެކެވެނީ. ތެންކް ޔޫ އިނގޭ އާފިޔާ މެމް. ދެން އަޅުމެން މި ކޮންމެ މި ޕްރޮގްރާމްގެ މަގޭ މުޖުތަމަޢު ކޮންމެ ޕްރޮގްރާމެއްގެ އިރާދަކުރެއްވިޔާ މި އެޕިސޯޑް، ކޮންމެ އެޕިސޯޑެއް މި ވަކި ވަގުތަކެއް އެބަ އަޅުމެން ޖެހޭ ދެއްތޯ ފިޓް ކުރަން ވެސް. އެހެންވީމަ މި މައުޟޫޢަކީ އަޅުމެން އިނގޭ މިހާ ކުޑަކުޑަ ވަގުތުކޮޅެއް ތެރޭގަ އަސްލު އެންމެ ދައްކަން ބޭނުންވާ ގޮތަށް މި ވާހަކަ ނުދެއްކިދާނެ. އެހެންނަމަވެސް މި މިއަދުގެ މި އެޕިސޯޑް އަޅުމެން މިހާރު މި ކުރުކޮށްލަނީ އިރާދަކުރެއްވިޔާމު ހަމަ މީގެ ގިނަ އެޕިސޯޑްތަކެއް ހަމަ މި ޕްރޮގްރާމްގެ މި މައުޟޫޢު ނޫނަސް އެކި އެކި އަޅުމެންގެ މުޖުތަމަޢާ ގުޅުން ހުރި މައުޟޫޢުތަކަށް އެކި އެކި އެޕިސޯޑްތައް އަޅުމެން މި ޓޯކް ޝޯގެ ގޮތުގަ ގެނެސްދޭނަން ހަމަ މި ތަފާތު ޕެނަލިސްޓުންނާ އެއްކޮށް އިރާދަކުރެއްވިޔާމު. ދެން ނިންމާލުމުގެ ގޮތުން އެއްވެސް އެއްޗެއް އެބައޮތްތޯ އެޑްކޮށްލަން އެއްވެސް ބޭފުޅަކު؟ އަޅުގަނޑު ހަމަ މި ދަންނަވާލަން އޮތް ވާހަކައަކީ އަޅުގަނޑުމެންގެ ކުދިންނަކީ އެއީ އަޅުގަނޑުމެންގެ މައްޗަށް އޮތް ވަރަށް ބޮޑު އަމާނާތެކޭ. އެކުދިންނާ ދޭތެރޭގަ އަޅުގަނޑުމެން ވަރަށް ކެތްތެރިވާން ވާނެ. އަޅުގަނޑަށް ދަންނަވާލަން އޮތް އެއްޗަކީ، ކުދި ބައެއް ބޭނުންވެގެން ވެސް އެހެން ގޮތަކަށް ހޯދަން ނުރަހަބާ ހުއްދަ ލިބުނަސް، އެއީ ޝިހާބު ވިދާޅުވި ވަރަށް ބޮޑު ޒިންމާއެކޭ. އެހެންވެ، އެ ޒިންމާ ފުރިހަމަކޮށް އަދާކުރުމަށް ހިނގާށޭ، މައިންބަފައިން ވެސް، ސްކޫލުން ވެސް އަދި މުޖުތަމަޢުގެ އެންމެން ވެސް އެންމެން ގުޅިގެން ހިނގާށޭ މަސައްކަތް ކުރަމާ. އަޅުމެން ވެސް އިރާދަކުރެއްވިޔާ މިތިބީ ހަމަ ތިބޭފުޅުންނާ އެއްކޮށް. އަދި އަޅުގަނޑުވެސް ހަމަ ފާހަގަކޮށްލަން ބޭނުންވި ޝިހާބް ސޯ ވިދާޅުވި ގޮތަށް ވަރަށް ބޮޑު އަމާނާތެއް އަޅުމެންނާ ހަވާލުވެފަ ހުރީ. މި ދުނިޔެވީ ކަންތައްތަކުގަ އަޅުގަނޑުމެން ވަގުތު ހޭދަ ކުރަމުންދާއިރު އެކުދިންނާ ދޭތެރޭ ހަމަ މަޑުކޮށްލާފަ ވިސްނާލަން ކޮންމެ ދުވަހަކުވެސް ވަގުތުކޮޅެއް ނަގާށޭ. ހަމައެކަނި ކުދިންނާ ދޭތެރޭ ވިސްނާލާކަށް ނޫން، ކުދިންނާ ވާހަކަ ދައްކާލަން 10 ވަރަކަށް މިނެޓު ވިޔަސް ކޮލިޓީ ޓައިމްއެއް އެއް ލެވެލްއެއްގަ އިށީނދެލައިގެން އެކުދިންގެ އިހުސާސްތައް ދެނެގަންނަންވީ. ހަމަ އެކުދިންނާ ދޭތެރޭ އޮންނަ ގުޅުން އަޅުމެން ރަނގަޅު ކުރަންވީ. ބެލެނިވެރިއެއްގެ ހައިސިއްޔަތުން ހަމަ އެންމެ ބޮޑަށް އޭރުން އަޅުމެން މި ކުދިންނަށް އަޅުގަނޑުމެންގެ އިހުސާސްތައް އެނގިގެން ކަންނޭނގެ އެކުދިންނަކީ ވެސް އެހެން މީހުންގެ އިހުސާސްތަކަށް މި ކަމޭ ހިތާ ކުދިންގެ ގޮތުގަ ބޮޑު ކުރެވޭނީ. އެއީ ކަންނޭނގެ އަޅުމެން މި ބުނާ ރައްކާތެރިކަމަކީ. ކޮންމެ ކުއްޖަކަށް ވެސް އެ ކުއްޖެއްގެ މި ރައިޓްސްއަކީ ކޮބާކަން، ޒިންމާއަކީ ކޮބާކަން އެނގޭނީ މި ބުނާހެން އިހުސާސްތައް ދެނެގަންނަ ކުއްޖެއްގެ ގޮތުގަ ބޮޑުވެގެން. ޝުކުރިއްޔާ. އާދެ، ވަރަށް ރަނގަޅު ވާހަކަތަކެއް ހަމަ ތިން ބޭފުޅުން ވެސް ދެއްކީ. ދެން ވަރަށް އުފާވެއްޖެ އަޅުމެން މިގޮތަށް ވާހަކަ ދެކެވުނީމަ ވެސް. ހަމަ މިހާ ހިސާބުން އަޅުމެންގެ މި މަގޭ މުޖްތަމަޢު މި ޕްރޮގްރާމްގެ އެންމެ ފުރަތަމަ އެޕިސޯޑް ނިންމާލާނީ. ދެން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހަމަ ތިން ބޭފުޅުންނަށް ވެސް ތި ދެއްވި ވަގުތުކޮޅަށް ވެސް. އަދި މިގޮތަށް ވަރަށް މުހިއްމު ވަރަށް ބައިވަރު މައުލޫމާތުތަކެއް ހިއްސާކޮށްލެވިގެން ދެވުނީމަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ.